హాయ్ హలో నమస్తే. మేమైతే తిరుమలలోని చాలా మందికి తెలియని పుణ్యతీర్థంకి అయితే వెళ్ళాము. మీరైతే మన యూట్యూబ్ ఛానల్లో ఫుల్ వీడియో అయితే చూసేయండి. కింద డిస్క్రిప్షన్లో అయితే లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఎంత నా బిల్లు? మీది మొత్తం 1000 అయింది. ప్రపంచంలో ఏడలేని పుణ్యతీర్థాలని మన శేషాచల అడవుల్లో ఉన్నాయి. తెలుసా మీకు? అది తెలియకపోతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, మీకు చూపిస్తాను. మీకు ఎలా అనిపిస్తుంది ఇక్కడికి వచ్చి ఇక్కడ రావడం వల్ల? చాలా ఆనందంగా ఉంది. ఫస్ట్ టైం రావడము చాలా థ్రిల్లింగ్గా ఉంది. వయసు ఎక్కువ అని పోలేరని పోలీసు వాళ్ళు కూడా అక్కడ ఆపాలని చూశారు. పర్లేదని నచ్చ చెప్పి వచ్చేసాము.